ก้อยขมร้าน นี่ค่ะ ถนนลาดยาง โรงเรียนบ้านหนองกุง โรงเรียนบ้านหนองกุงนะคะ ตรงข้ามโรงเรียนบ้านหนองกุง ชื่อว่าร้านอิหยังเนาะ ร้านพ่อใหญ่จง ร้านพ่อใหญ่จง ร้านพ่อใหญ่จงนะพี่น้อง มื้อนี้สิสั่งก้อยขม ก้อยขมขม ต้มแซ่บๆ ต้มกะขม เอาบรรยากาศร้านเพิ่นกันเนาะ ร้านพ่อใหญ่จงนะ สร้างว่าแท้ ยังมาคุยเรื่องนั้นหน่อย ต้มเปื่อย ต้มขุ่น สุดหอม เป็นตาแซ่บ ฮ้อนๆ จ้า บ่ต้องใส่ดอกเลือด บ่ต้องใส่ค่ะ บ่ต้องใส่ จ้า เอาก้อยแห้ง ข้าวคั่ว พริก ชูรสใส่หลายแซ่บหลาย ใส่หน่อยแซ่บหน่อย นี่ค่ะ เรียบร้อยไปนี่ เรียบร้อยแล้วเนาะ เสิร์ฟ ไปค่ะ เรียบร้อย เอาอันนี้ออกเป็นหยังละซองเฮา เครื่องอันหมู่นี้เฮาบ่ใส่ เฮาบ่ได้กิน เฮาบ่ได้กินกับก๋วยเตี๋ยวเนาะ เฮาบ่ได้กินก๋วยเตี๋ยว เฮาสิกิน สีสวย สีสวย อันนี้ลาบ ก้อยขม ลาบสุก ลาบสุก ต้ม แล้วก็ต้มค่ะ ต้มแซ่บ มา มากินนำกัน ต้มแซ่บ อันนี้เพื่อน นี่แจ่วขมๆ พี่น้อง อันนี้เพื่อน มื้อนี้ เฮากินทุกปีกินลาบเนาะ ทุกปี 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 ทุกปีสิมากินลาบนำกัน มาคุ้มสอบ บ่แม่นคุ้มสอบเด้ มาดูแล มาประมาณเดือนนี้ล่ะ จ้ะ ทุกปีมาประมาณ ทีมงานต้องกินลาบซะก่อนเด็กน้อย เฮาจังสิได้คะแนนดี เคล็ดลับ เคล็ดลับของการให้คะแนนเด็กน้อยได้คะแนนดี จ้ะ มา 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 พี่น้อง กินข้าวนำกันค่ะ ป้าด เราเป็นตาแซ่บแท้ฮะนี่เอ้ย ตาย ตาย ซิมกันนะ ตาย เอาซิมกันนะ ซิม บดซิม ซองกิน ซิมลาบสุกก่อนนะ น้ำลาย ลาบดีอยู่ค่ะ ลาบดีเป็นดีซิม จ้ะ ลาบดีก็กินได้คือกัน เอาแซ่บแต่ฮะนี่กระเพาะได้หยังเนี่ย แบบประมาณว่าก็กินพวกมีอันการมีหยังมันสิเนี่ย สิบ่ค่อยโอ้ปานใด มา ป้าด ซองแกบ่กินดิบติ กิน สั่งอีกบ่ กินแล้ว อันนี้ ซิมแล้วคำหนึ่ง เหรอ ป้ามีเจ้าบ่กิน ซาคุณบ่ เออ เอา เออ เอาใส่ก็ได้เด้ออุทัย เตียงก็ได้ ก็สิได้นั่งโดนแน่ติ เอาที่สบายใจนะ เป็นไดซองพี่ นี่ เอาไป เอาบ้านนี้เอาคุยกันกันนะ ว่า บักเทื่อแล้วว่าไปเฮ็ดอิหยัง ธุรกิจหยัง บ่มี ธุรกิจอยู่เฮียน ท่องเที่ยว เอ็นเอ็นเอียงเอียง จ้า ขอบคุณมาก ขอบคุณมาก จ้า พอแล้วบ่ พอแล้วครับ พอแล้วครับ รถที่ แซ่บพี่น้องแซ่บ มาเด้อค่ะ มาเด้อ มาเด้อ แซ่บ ดิบๆ เด้อค่ะ เมื่อวานน่ะ แต่งว่าหมอสิพาให้งานไปสอบวันจันทร์ เกือบบ่ได้สอบ เรียกว่า เอาว่ามาวันจันทร์ได้พ่อใหญ่มื้ออื่น เอาเขาสอบอยู่ที่เสาร์อาทิตย์เถอะ เขาเข้าใจว่าเป็นวันจันทร์ แซ่บ เออ แม่น ว่าแจ๊กบอกเล่าแนวหั่นน่ะ มื้ออื่นนะ แม่น ก็ว่าสิไปสอบวันหยุดนะ เดี๋ยวลิ้นเทื่อเดียวครับ จ้ะ ขอบคุณมาก เอายังครับ เอาน้ำเปล่าเหรอครับ เปล่าแก้วหนึ่งลูก น้ำเปล่าแก้วหนึ่ง โค้กสองก่อนนะครับ